พ่อแม่เอ๋ย เพิ่นว่าทุกข์บ่มีเสื้อผ้า ฝาเฮือนดีพอหลีอยู่ จิตสลดใจหดหู่ ข้าวบ่มีอยู่ท้อง สินอนฮ้องอยู่ท่าใดเด้น้อ เพิ่นว่าทุกข์ยากฮ้าย ปากกำกินมันหมก แต่จิตใจสูงบ่เคยตก ต่ำต้อยให้ไผต้อย เสียงว้อยๆ ฟังหลานด้วย ฝนฮำห้วยน้ำล้นฮ่อง เขียนผญาออกมาท่อง ชวนผู้ฟังทุกทั่วหน้า อีสานเสื้อดอกเส้นเฮา เหลียวเบิ่งเมฆตั้งเค้า ขี้ฟ้าเหง้าระงมฝน คึดฮอดเด้ คึดฮอดพ่อแม่เฮาผู้จนๆ ที่ขี่ควายนอคอนกา เดี๋ยวนี้ปลากำลังหาว ซุมปลาเข็งปลาขาวกำลังพ้อน้ำใหม่ กบกับอึ่งออกจากไง ปลากระเดิดคอกั้ง สีดาดิ้นสนั่นหนอง ฟังเสียงเอบๆ ฮ้อง กบเขียดสิโคมกัน คาววสันตะฤดูสิอังมาคะนาน้ำ ผู้นาทามได้ตกกล้า ผู้นาบาไถหดก่อน ผู้นาดอนโคกเยินๆ คันแทปานดอกกอแปง ปีนี้ฝนบ่แล้งห้วยตลอดฤดูกาล ไทยอีสานเฮาเอ้ย อย่าเพิกเฉยนอลืมบ้าน มาทำงานไกลบ้าน อย่าสำออยเฮ็ดมาดใหญ่ อย่าสะลืมหมูหมาเป็ดไก่ นาและสวนโคกพีวี สมัยกี้ได้ซอยดำหลายเด้อ เดี๋ยวนี้น้ำบ่ขาดไฮ่ดอกเขินนา กล้ากำลังเขียว มัดกลมปักดำได้ เฮาผู้ไกลเฮือนเหย้า อย่าใจเบาได้โอดอง คึดฮอดไทบ้านท่ง แบกคันไถหาบมัดกล้า ฝนฟ้าบ่หวั่นเกรง ฟังเสียงฟ้าฮ้องเป่งเป่ง ฟ้าสั่งประชากร ว่าให้ตะเตรียมไถ คาดกระจกและเสียมกิน ผืนแผ่นดินกำลังจื้น วันและคืนกำลังจน ฝนและฟ้ากำลังบ้าอังกระแส พ่อแม่เอ้ย ให้พากันตกแต่งแก้ บอกเจ้าแม่โพธิ์ศก ให้พืชผลเจริญดี คู่สู่ปีให้เหลือเหล่า นี่เดือน 7 เดือน 8 กำลังเต้า อีสานเฮาให้ฟ้าวฟัง ไผผู้ยังขี้คร้าน ไทบ้านสิกล่าวขวัญ ทุกข์บ่ล้วนแต่หากม่วนเหลือหลาย พี่น้องเอ้ย คาดและไถเอามาถือ อย่างกระตือรือร้น ผู้ลางคนใช้รถไถ แฮ่งเจริญไกลล้ำ เพิ่นเซาดำใช้แบบบ้าน นี่ละน้อน้อท่าน ยุคโลกาภิวัตน์ล้ำ ย้านเซาจ้ำดอกแจ่วบองอยู่เด้อ ฟังฟ้าฮึดฮึดฮ้องก้องสนั่นนภาบน ผู้ลางคนได้ปักดำ ผู้ลางคนได้หลกกล้า ผู้นาบาย้านเป็นหนี้ ปุ๋ยเคมีซื้อมาซอย ใบข้าวเหลืองอ่อยหอย คันแม่นปุ๋ยบ่ซอยไว้ สีแดงไหม้ดอกเหี่ยวตาย อย่าฟ้าวฮ้าย หลานนี่ว่าไปตามหลัก พิจารณาให้มันคัก ก่อนสิลืมดอกพงเสื้อ ให้กลับเมือยามค่ำ ไถนาดำอีกจักวางเบิ่งดู อย่าฟ้าวเป็นลายต่าง ป๋าสองเขือเฒ่าๆ ให้ลาวกั้นเข้าใส่กัน แต่ก่อนนั้นเฮาเคยไถเคยหว่านเคยปักดำ มาอยู่กรุงเมืองไกลสิต่างใจซั้นลือเจ้า ฝนตกรินยามเช้าลืมความเหงา หาวปึงปึง ท้องฟ้าแดงจึ่งคึ่ง กลับเมือเด้อ เมือเบิ่งบ้าน เมือไถปานดอกไฮ่ดอน ทุกข์บ่มีคู่ซ้อนกะตามซ่าง อดสาเอา พี่น้องเอ้ย พ่อแม่เฮาสองเขือ แฮ่งทุกข์เหลือหลายหลาง ท้าวหรือนางฟังผญาบรรยายแล้ว เวียกเคียนแอว หามื้อว่างแน่จักวาง พากันกลับเมือย่าง ทางอีสานบ้านเกิดพุ้น อย่ามัววุ่น เฮ็ดแต่งานหลายเด้อ พี่น้องเอ๋ย พ่อแม่เอ๋ย 10 นิ้วอันไร้แหวนนะครับ สองแขนนบเจาะกอก กะขอกล่าวว่าสวัสดีครับ ขอกราบสวัสดีพี่น้องนะครับ คุณพ่อคุณแม่ ญาเอื้อยญาอ้าย น้องนุ่ง ลุงป้าน้าอา พี่น้องทาง สปป ลาว ต่างประเทศทุกหม่อง กะละแม่นทุกบ่อน บุญบ่ขาดได้แสนสิฮอมกะจำห่าง เพิ่นว่าบุญขาดได้แสนสิเว้นกะเวินมา บุญบ่ให้ย้อยให้มันบ่ย้อน บุญบ่ให้แสนสิใกล้กะเล่าไกล ขอบว่าสายแน่นหนาว ผลายาวอยู่ใส่ จั่งได้มาจ่อยๆ จ้าเว้าเล่าผญาซั้นแหล้วพี่น้อง ครับ กะมาพบพ้อกับลูกกับหลาน จารย์ครูพงษ์คนพญา ลูกในบ้าน บ้านในกอ ออในเหล้า เข้าในไหเนาะ ของพี่น้องบ้านตาเฮา ซึ่งก็บ่แม่นแขกทางไกล ไทต่างด้าว กำแก้วทางสิได้ มีเวล่ำเวลาก็สินำพญามรดกมูลมัง ฮีต 12 คอง 14 ฮีตยี่คองเจียง เอามาเว้ามาเผยมาแผ่แก่พี่น้องผู้ฟังทางช่องของเฮาเป็นประจำประจำ อ้าว ก็ฝากความคิดฮอดไปตามสายลม ไปตามฟ้าตามฝน เป็นแรงจิตแรงใจให้พี่น้องผู้เฮ็ดไฮ่ไฮ่นา ก็ขอให้น้ำเต็มนา ปลาเต็มห้วย ควายเต็มคอก จอกเต็มบึง อึ่งเต็มข้อง ญาติพี่น้องเต็มบ้านเต็มเมือง อึ่งกำลังออกเลยเนาะ โอ้ ช่วงนี้อึ่งไข่ก็หลาย ส่วนไผทำมาค้าขายก็ขายดิบขายดี รับราชการก็ยศเลื่อนเงินเดือนขึ้นนะครับ ขับรถขับลาสองแถวสามล้อ มอเตอร์ไซค์อยู่หม่องใด โจกโลกใดก็ตาม อย่าให้มีแต่สุขกับมั่ง มีแต่ฮั่งกับมีเด้อพี่น้องเด้อ มื้อนี้ก็มาพบพ้อกันนะครับ นำพญาบทกลอน บทกลอนมีชื่อว่าฤดูฝนคนอีสานบ้านเฮา ช่วงนี้กำลังสิลงไฮ่ลงนานะครับ สมัยแต่กี้เนี่ยมันสินึกถึงภาพเก่าๆ แล้วก็เลยแต่งพญามาเว้าสู่พี่น้องฟัง ทุกข์บ่มีเสื้อผ้า ฝาเฮือนดีพอหลี้อยู่ จิตสลดใจหดหู่ ข้าวบ่มีอยู่ท้อง สินอนฮ้องอยู่ท่าใด คือคนบ้านเฮาทุกข์บ่มีเสื้อผ้านี่ มีฝาเฮือน บ้านตูบต่อเล้า เฮือนตูบต่อเล้าก็พออยู่อยู่ แต่ว่าคันข้าวบ่มีอยู่ท้องนี่ มันอยู่บ่ได้ ข้าวนี่สำคัญที่สุดในชีวิตคนอีสานของบ้านเฮา ทุกข์ยากฮ้ายปากก่ำกินมันหมก จิตใจสูงบ่เคยตกต่ำต้อยให้ไผต้อย ถึงบ้านเฮาสิทุกข์ยากฮ้าย แต่จิตใจคนบ้านเฮาสูงส่ง มีน้ำจิตน้ำใจ น้ำบ่อน้ำคลองกลับเป็นร่องน้ำใจ เช้าส่งแกง แลงส่งต้มเนาะ เสียงวอยๆ ฟังหลานด้วย ฝนฮำห้วยน้ำล้นฮ่อง เขียนพญาออกมาท่อง ชาวอีสานทุกทั่วหน้า อีสานเชื้อเส้นเฮา เห็นฝนตกออกมาก็เลยคิดพญา เขียนออกพญามาเว้าความเก่าเล่าความหลัง เหลียวเห็นเมฆตั้งเค้า ขี้ฟ้าเหงาละงม ฝนคึดฮอดเด้ คึดฮอดพ่อแม่เฮาจนๆ ผู้ขี่ควายคอนกา เห็นเมฆตั้งเค้า ขี้ฟ้าเหงาละงม ฝนมันตกแล้วก็คึดฮอดพ่อแม่เฮาอยู่เฮือนอยู่ซาน สิอยู่จั่งใดน้อ สมัยแต่กี้เห็นแต่เพิ่นขี่งัวขี่ควายแล้วก็คอนกาเด้ ผมก็เคยขี่เด้ กาบ่ได้มัดหลาย สมัยแต่น้อยๆ เนาะ กาเอาอย่างละมัดเด็กน้อย หัดหาบ เดี๋ยวนี้ปลากำลังหาว ซุมปลาเข็งปลาขาวกำลังพ้อน้ำใหม่ ปลากระเดิดคอกั้งสีดาดิ้นสนั่นฮ้อง คือช่วงนี้พวกปลากำลังหาวกำลังบืน พ้อน้ำใหม่เด้เนาะ เสียงเอบๆ ฮ้องกบและเขียดสิโคมกัน คราววสันตะฤดูสิอั่งมาคะนาน้ำ ช่วงนี้กบเขียดมันก็สิโคมกันฮ้องอบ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  หั้นแหละเนาะ หลายอย่างหลายประการ ม่วน บ้านเฮาฟังเสียงกบเขียดฮ้องนี่ โอ้ย คักหลาย ผู้นาทามได้ตกกล้า ผู้นาบาไถหุดก่อน ผู้นาดอนโคกย่นเยิน คันแทป่านก่อแปง ผู้นาทามน้ำเพิ่นหลาย เพิ่นก็สิได้ตกกล้าก่อน ผู้นาบาก็ต้องไถหุด ซามน้ำมา ผู้นาดอนกันป่านคันแทนา อืบคันแทนา แล้วซาวคันแทเนาะ แต่เก่ามันก็สิพากันซาวนา ซาวนาแหน่ อืบคันแทนา ป่านคันแทนา ไล่เอางัวเอาควายออกไปสู่ซาวดอน หุยเลหุย บึดจำบึดเอา บึดจำบึด สมัยแต่กี้เนาะ ฝนบ่แล้งห้วยตลอดฤดูกาล ไทยอีสานเฮาเอ้ย อย่าเพิกเฉยลืมบ้าน ฝนตกตลอดบ้านตาเฮาเนี่ยก็ โอ้ย เฮ็ดไฮ่ไฮ่นา เฮ็ดฮั้วเฮ็ดสวน ช่วงนี้ละ มาทำงานมีเงินร้อย อย่าสำออยเฮ็ดมาดใหญ่ ลืมหมูหมาเป็ดไก่นาและสวนโคกพีวี สมัยกี้ได้ซอยดำ คันมาทำการทำงานมีเงินร่ำรวยแล้วก็อย่ามาดใหญ่ อย่าลืมบ้านลืมช่องลืมพ่อแม่อยู่เฮือนอยู่เด้อ คันบ่ได้กลับไปเฮ็ดไฮ่ไฮ่นาก็ส่งเงินส่งคำไปให้เพิ่น ได้ซื้ออยากซื้อกินเป็นค่าปุ๋ยค่าเฮ็ดไฮ่ไฮ่นาตั๊วเนาะ เดี๋ยวนี้น้ำบ่ขาดไฮ่เขินนา กล้ากำลังเขียว มัดกลมปักดำได้ ช่วงนี้ก็น้ำฝนตกดี บางคนก็ โอ้ พอดีดำแล้วก็มีเนาะ เฮาผู้เฮือนไกลเหย้า อย่าใจเบาได้โอดอง คึดฮอดไทบ้านท่งแบกคันไถ หาบมัดกล้าฝนฟ้าบ่หวั่นเกรง สมัยแต่กี้น่ะ โอ้ ฝนฟ้าบ่ย้านเด้ แบกคันไถแหน่ แบกบักกระจกแหน่ แม่นบ่ ฝนฟ้าเนี่ยบ่ได้ย้านเลย ไถนาหุดขุดนาดำ แม่นบ่ ฟังฟ้าฮ้องเป่งๆ ฟ้าสั่งประชากรว่าให้ตะเตรียมไถขาดกระจกและเสียมกิน ฮอด คันมัน ฟ้ามันฮ้องจั่งซี้แล้ว พี่น้องก็สิเตรียมไถ เตรียมขาด เตรียมบักกระจก เตรียมเสียม เตรียมเสียมล่ะจ้า แม่นบ่ ไปเฮ็ดไร่ไถนา ป่านคันแทนา อืบคันแทนา ผืนแผ่นดินกำลังจื้น วันและคืนกำลังจน ฝนและฟ้ากำลังบ่าอั้งกระแส ช่วงนี้ฤดูฝนกำลังตก พากันตกแต่งแก้ บอกเจ้าแม่โพธิ์ศก พืชและผลเจริญดีคู่สู่ปีให้เหลือเล่า ช่วงนี้เฮาก็สิมาตกมาแต่งแก้ บอกเจ้าแม่โพธิ์ศกแหน่ บอกเจ้าปู่ บอกตาแฮกเฮา ให้พืชผลมันเจริญดีคู่สู่ปี ก็ให้เหลือเล่า ไปขายข้าวก็ให้ได้ราคาแหน่ล่ะ เดือนนี้ 7 เดือน 8 กำลังเข้าอีสานเฮาให้ฟ้าวฟั่ง ไผผู้ยังขี้คร้าน ไทบ้านสิกล่าวขวัญ ช่วงนี้เป็นดวงเฮ็ดไร่ไถนา คนบ้านเฮาก็สิฟ้าวสิฟั่ง ผู้ใดขี้คร้านบ่ได้เด้ ชาวบ้านก็ว่า โอ้ย เวียกบ่การงานบ่สร้างบ่ได้ บ้านเฮาเนี่ยตื่นแต่เดิกลุกแต่เช้า แม่นบ่ ผู้ใดดุก็สิได้เงินพัน ผู้ใดขยันก็สิได้เงินหมื่น ผู้ใดฟ้าวนอนตื่นก็สิได้เงินแสน เพิ่นว่า ผู้ใดฟ้าวลุกขึ้นแล่นก็สิได้เงินล้าน ผู้ใดขี้คร้านก็โตไผโตมัน แม่นบ่ ตื่นเดิกคือกา หากินคือไก่ ตื่นเดิกก็สิได้กินยอดฟ้า ตื่นช้าได้กินควายขี้ไก่โป้ เพิ่นว่า พ่อแม่เพิ่นเว้าเนาะ สอนลูกสอนหลานเฮาจั่งซั้นเด้ แม่นบ่ ทุกข์บ่ล้วนแต่หาก ม่วนเหลือหลาย ขาดและไถเอามาถือ อย่างกระตือรือร้น เฮานี่เฮ็ดไร่ไถนา ไปไถไปขาด ไถแต่กี้เป็นไถ ไถไม้ ผมนี่ไถไม้กับเฒ่าพ่อฝึกสมัยแต่กี้ เอ้ย ป.5 ป.6 ฝึกไถแล้วเด้ คันว่าถาดนี่ขึ้นขี่ถาดแล้วเด้ ขาดนั่นน่ะ ขาดไถ ขาดก็ขาดแบบ ขาดสมัยแต่กี้ก็ขาดไม้ คู่มื้อเพิ่นก็พัฒนามาเป็นขา เป็นไถเหล็ก เป็นขาดเหล็ก คู่มื้อเนี่ยเป็นสมัยใหม่ บ่ได้ใช้ขาดใช้ไถแล้ว ผู้ลางคนใช้รถไถ แฮ่งเจริญไกลล้ำ เพิ่นเซาดำใช้แบบนาหว่าน นี่ล่ะเนาะ ท่าน ยุคโลกาภิวัตน์ล้ำ ย้านเซาจ้ำแจ่วบอง ใช้รถไถแม่นบ่ คูโบต้า ยันม้าเนาะ โอ้ หลายอย่าง ลางเทื่อก็หว่านเอาบ่ดำละ ยุคสมัยใหม่เนาะ เปลี่ยนไปตามยุคตามสมัย ฟังฟ้าฮึดๆ ฮ้องก้องสนั่นทางบน ผู้ลางคนได้ปักดำ ผู้ลางคนได้ลกกล้า ช่วงนี้บางคนก็ได้ปักได้ดำ บางคนก็ได้ลกกล้า ซอยกันลกกล้าก็คักเด้ ลกกล้าลางเทื่อสมัยแต่กี้เนาะ ลกเตะใส่กันพร้อมเด้ หันเบิ่งว่าผู้ใดนะหุ่นเตะ หันดากหันก้นไปแล้วก็เตะ มัดกล้าเตะให้มันพ่งไปใส่หัวขวัญกัน มันมีความสุขนะสมัยแต่กี้ ผู้นาบาย้านเป็นหนี้ ปุ๋ยเคมีซื้อมาซอย ใบข้าวเหลืองอ่อยหอย คันแม่นปุ๋ยบ่ซอยไว้ สิแดงไหม้เหี่ยวตาย ลางเทื่อก็ใส่ปุ๋ยเคมีซื้อมาซอยเนาะ ลางเทื่อก็ปุ๋ยหมัก ปุ๋ยคอกวัว ปุ๋ยอินทรีย์บ้านตาเฮา อย่าฟ้าวฮ้าย หลานนี่ว่าไปตามหลัก พิจารณาให้มันคักก่อนสิลืมพงเสื้อ ให้กลับเมือยามค่ำ ไถนาดำอีกจักว่าง อย่าฟ้าวเป็นลายต่าง ปะสองเขือเฒ่าๆ ให้ลาวกันใส่กัน จั่งใดกะ คันมีโอกาสก็กลับมาเฮ็ดไร่ไถนา บ่กลับมาก็คือเว้านั่นล่ะ ส่งเงินคำกำแก้วมาให้พ่อแม่ พอได้เป็นทุนเป็นฮอนในการเฮ็ดไร่ไถนา เฮ็ดฮั้วเฮ็ดสวน แม่นบ่ แต่ก่อนนั้นเคยไถหว่านปักดำ มาอยู่กรุงเมืองไกลสิต่างใจสันลือเจ้า บางคนมาอยู่กรุงเมืองไกล กลับไปเมืองอีสาน ดำไร่ไถนาบ่เป็นก็มีหลายเด้ ฝนตกรินยามเช้า ลืมความเหงาหาวปึงๆ ท้องฟ้าแดงจึ่งคึ่ง กลับเมือเด้อ เมือเบิ่งบ้าน เมือไถป่านไฮ่ดอน ทุกข์บ่มีคู่ซ้อนก็ตามซ่างอดสาเอา พ่อแม่เฮาสองเขือแฮ่งทุกข์เหลือหลายท่า ทุกข์ก็อดสาเอา ค่อยสู้ แม่นบ่ ทุกข์กายบ่ปานใด อย่าทุกข์ใจ น้ำจิตน้ำใจก็มี เช้าส่งแกง แลงส่งต้ม ไปพุ้นกินปลา มาพี้กินข้าว ไปพุ้นนั่งเว้า มาพี้นั่งจา เห็นกันก็เอิ้นใส่กัน มาแต่ไส แล้วละบ่ ดำนาน่ะบ่ ได้จักท่งแล้ว ว่าซั่นว่า ใกล้ละมอหรือยัง ฮ้องใส่กัน โอ้ มีความสุขแฮง แม่นบ่ ท้าวหรือนางฟังพญาบรรยายแล้ว เวียกเคียนแอวหามื้อว่างแหน่จักว่าง พากันกลับเมือย่างทางอีสานบ้านเกิดพุ้น อย่ามัววุ่นแต่เฮ็ดงานหลายเด้อ นะครับ ลางเทื่อก็อย่าลืมว่ามีสองเขือเฒ่า พ่อกับแม่ถ้าอยู่เฮือนอยู่ซาน อย่ามัววุ่นแต่นำการนำงาน คิดฮอดบ้านเฮานำแหน่ กลับเมือยามบ้าง บางคนเพิ่นก็ไปเฮ็ดงาน เฮ็ดแต่ช่วงมันบ่ทันมีเฮ็ดไร่ไถนา ฮอดยามเฮ็ดไร่ไถนา เพิ่นก็พากันกลับมา เฮ็ดไร่ไถนาแล้วก็จั่งขึ้นไป เฮ็ดทางเมืองกรุงเนาะ นี่ก็เป็นพญาฤดูฝนคนอีสาน นึกถึงความเก่าเล่าความหลัง ก็เลยแต่งมาเว้ามาจ๋าจี้โจยให้พี่น้องฟัง พอได้เป็น บ่ให้ลืมบ้านลืมช่อง ผู้อยู่ต่างประเทศเขตบ้านด่านปลายแดนฟังพญาละ โอ้ย คิดฮอดสมัยแต่กี้ แม่นอีหลีเนาะ ข้าวเพิ่นขาว ลูกสาวเพิ่นแฮง แกงเพิ่นแซ่บ ปลาแดกเพิ่นนัว ผัวเพิ่นดี ขอบเมียเพิ่นซ่าง เพิ่นว่า เนี่ย มันเป็นจั่งซั้น เอา ก็ฝากพี่น้องเอาไว้นะครับเนาะ ก็ขอบพระคุณพี่น้องที่ติดตาม กดไลค์ กดแชร์ คอมเมนต์ให้แรงจิตแรงใจ บ่ได้บกเขินหาด บ่ได้ขาดเขินบังนะครับ คันถืกเอิกก็กดไลค์ ถืกใจก็กดแชร์ เป็นแรงจิตแรงใจให้จารย์ครูพงษ์แหน่เด้อ ให้มีแต่สุขภาพที่แข็งแรง อายุยืนยาวหมั้นพันปีอย่าได้ขาด วาสนาเทื่อนี้ให้มีล้วนคู่สู่คน ฟังรายการแล้วให้มีแต่ความสุข อันตรายภัยทุกข์อย่าเบียดเบียนตนเจ้า เงินคำเข้าไหลมาคือน้ำแก่ง ให้ได้นับแต่แบงค์ ให้ได้นับแต่แบงค์ แลงเช้าอยู่สู่วันเด้อ หมั้นยืน หมั้นยืน สวัสดีครับ